고양이는 자신의 집사를 알아볼까요? 고양이는 사람 얼굴을 정확하게 구분하는 능력은 떨어집니다. 하지만 집사의 목소리에는 민감하게 반응합니다. 실제 연구에서도 낯선 사람의 목소리에는 무심하다가 집사의 목소리를 들으면 귀를 움직이거나 꼬리를 흔드는 반응을 보였죠. 또한 고양이는 후각이 사람보다 수십 배 발달했습니다. 옷의 뱃냄새, 손냄새를 기억하고 구분할 수 있습니다. 그래서 집사가 집에 들어오면 얼굴을 보기 전에도 냄새로 먼저 알아차리는 거죠. 게다가 고양이는 집사의 행동 패턴을 학습합니다. 밥 먹는 시간과 놀아주는 시간을 기억하고 퇴근 무렵이면 집사가 곧 올 거라는 것도 알아차리죠. 즉, 고양이에게 집사는 단순한 밥 주는 기계가 아니라 특별한 존재로 뚜렷하게 인식되고 있는 겁니다.